สวัสดีครับ ท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเรื่องพญาผาบมาเถิงต๋อนตี้รัฐบาลสยามได้ส่งหนังสือประท้วงต่อกงสุลอังกฤษ ว่าเจียงตุงซึ่งอยู่ในก๋านปกครองของอังกฤษ หื้อก๋านสนับสนุนพญาผาบ เป๋นก๋านละเมิดสนธิสัญญาบาวลิง และขอหื้อยับพญาผาบซึ่งเป๋นกบฏของสยาม ส่งมาหื้อเมืองสยาม คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเรื่องพญาผาบหื้อท่านฟังต่อไป กงสุลอังกฤษประจ๋ำเมืองเจียงใหม่ โดยมิสเตอร์อาเคอร์ ก็ตอบรัฐบาลสยามไปว่า พญาผาบได้ขออนุญาตเข้าไปเยี่ยมญาติปี้น้องตี้เมืองเจียงตุงบ่ดาย แล้วก็ออกไปจากเจียงตุงแล้ว ส่วนจะหื้อยับพญาผาบส่งหื้อสยามนั้น พญาผาบบ่ได้อยู่เจียงตุง อยู่เมืองป๊าวเมืองฝาง ซึ่งเป๋นเขตแดนของสยาม บ่สามารถเข้าไปก้าวก่ายได้ ก็ขอหื้อฝ่ายสยามยับพญาผาบเอาคนเดียวเต๊อะ ว่าอั้น ฝ่ายรัฐบาลสยามเมื่อได้ฮับก๋านตอบอย่างอั้น ก็สั่งหื้อเจ้าโสณบัณฑิต หื้อนำก๋ำลังเจียงใหม่ ละปูน ลำปาง ไปยับพญาผาบหื้อได้ เจ้าโสณบัณฑิตก็นำหนังสือคำสั่งเป๋นตางก๋าน มาสั่งหื้อเจ้าวิชยานนท์ เจ้าหลวงเจียงใหม่ หื้อส่งก๋ำลังไปปราบพญาผาบ เจ้าก็บ่ปากบ่ตอบสักกำ ได้ก้านั่งก้มหน้าดักจึ๊กกือ บ่ว่าสังอันใด เจ้าโสณบัณฑิตก็กระฟัดกระเฟียดออกจากคุ้มไป แล้วก็นำคำสั่งไปหื้ออุปราชอินทวโรรส ซึ่งคุมก๋ำลังทหารของเจียงใหม่ตึงหมด เจ้าอุปราชก็ว่า จะฟังก้าเจ้าหลวงเจียงใหม่เต้าอั้น คนอื่นบ่สามารถมาสั่งได้ หลังจากเจ้าโสณบัณฑิตปิ๊กไป อุปราชอินทวโรรสก็อู้กับคนใจ๊ว่า ป้อเฒ่าแม่เฒ่า ฮาก็บ่ใจ้ ตั้งแต่สยามประกาศหื้อเจียงใหม่ขึ้นเป๋นมณฑลลาวเฉียงของสยาม ข้าราชก๋านกู้คนของเจียงใหม่ถือเป๋นข้าราชก๋านของสยาม ต๋ามธรรมดารัฐบาลสยามสั่งอันใดก็ต้องปฏิบัติต๋าม แต่ข้าราชก๋านของจาวเจียงใหม่บ่มีใผฟังคำสั่งเหล่านั้น คอยฮับแต่คำสั่งของเจ้าหลวงเจียงใหม่แต่เพียงผู้เดียวเต้าอั้น ยกเว้นเจ้าบุรีรัตน์ ฮับคำสั่งของหมู่สยาม นำก๋ำลังหมู่ละปูนลำปางประมาณปันกว่าคน พร้อมอาวุธสมัยใหม่ มุ่งสู่เมืองป๊าว เพื่อยับพญาผาบหื้อได้ ฝ่ายพญาผาบได้เคลื่อนพลล่องตวยน้ำแม่งัด จ๋นมาเถิงดอยกิ่วนก อันเป๋นชัยภูมิตี้ดีนัก เพราะน้ำแม่งัดลัดผ่านดอยเป๋นห้อมผาสูงตึงสองข้าง จื้อว่าผากิ่วนก บนผาก็เป๋นดอยสูงลาดชันลงมาตางใต้จิ่งยิ่งนัก ถ้าลุกตางใต้มายากจะเตียวขึ้นได้ พญาผาบจึงหื้อแป๋งผามเฮียนแบบของหมู่สยามในก๋านฮบตี้หน้าวัดเกต เอาไม้มาวางตับเป๋นก๋ำแปงปอปืนลอดยิงได้ แป๋งไว้ยาวเหยียดบนดอยกิ่วนกตี้หั้น ซึ่งดอยกิ่วนกปัจจุบันก็คือบริเวณเขื่อนแม่งัด นั้นเอง เจ้าบุรีรัตน์นำก๋ำลังพลซึ่งเป๋นจาวละปูนกับลำปาง เตียวลัดเลาะฮิมน้ำแม่งัด เพื่อจะไปเมืองป๊าว ซึ่งเป๋นตางเตียวตี้ใจ๊สัญจรไปมาแต่ดั้งเดิมเมินละ ปอมาเถิงผากิ่วนก ด้วยความชะล่าใจ๋ว่ามีอาวุธตี้เหนือกว่า บ่ตันระวัง ก็ถูกฝ่ายพญาผาบซึ่งอยู่บนดอย ระดมยิงลงมาอย่างหนัก ต๋ายไปหลายสิบคน บาดเจ็บก็จ๊าดนัก เขาจึงถอยร่นมาเถิงตี๋นตกดอยกิ่วนก แหงนผ่อบนดอย หันหมู่พญาผาบอยู่ในบังเกอร์เสาไม้ พร้อมอาวุธทันสมัย ก็หวั่นไหวยิ่งนัก เจ้าบุรีรัตน์สั่งหื้อก๋ำลังพลคืบคลานขึ้นบนดอย ยิงต่อสู้กับหมู่พญาผาบ แต่ก็ถูกตอบโต้ด้วยอาวุธตี้ทัดเตียมกั๋น ด้วยชัยภูมิตี้เสียเปรียบ ก็บ่สามารถยึดฐานดอยกิ่วนกได้ จึงได้รายงานหื้อเจ้าโสณบัณฑิตฮู้เถิงสถานก๋ารณ์ เจ้าโสณบัณฑิตก็เกณฑ์ก๋ำลังหมู่ลำปูนลำปางมาเพิ่มแหม 2,000 กว่าคน ฝ่ายพญาผาบก็รายงานก๋านปะทะไปเถิงเจ้าหลวงเมืองเจียงตุง เจ้าหลวงโดยก๋านสนับสนุนของหมู่กุลาขาว ก็ส่งคนพร้อมอาวุธเสบียงอาหารมาเพิ่มแหม 100 กว่าคน ก๋านฮบตี้ดอยกิ่วก็ยืดเยื้อยิ่งนัก ทีนี้จักย้อนกล่าวเถิงหมู่ขุนนางข้าราชก๋านของจาวเจียงใหม่ ในวันตี้หมู่ของพญาโกหาถูกแห่ประจานก่อนตี้จะถูกประหารชีวิต ก็ยังความโกรธแค้นของจาวเจียงใหม่ยิ่งนัก หมู่เขาเหล่านั้นก็จึงนัดประชุมกั๋นตี้คุ้มเจ้าหลวงเจียงใหม่ เจ้าวิชยานนท์ ท่านผู้ฟังตี้เคารพครับ เหตุก๋ารณ์ของเมืองเจียงใหม่ในต๋อนนั้น เป๋นหัวเลี้ยวหัวต่อตี้สำคัญยิ่งนัก ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า คนบ่ดีบ่มีใผสอน มันหากนั่งนอนกับตั๋วแต่น้อย วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ